তার মানে কিতা আপনার ফুরির বিচার আপনে করতা নায়? আপনার ফুরি দোষী। এই বেটা, মন কর কইলাম, আমারে মারতে দিতে। দেখলে না আমি মারতাম। কারবারি ঘরো আগানি। কেনে, দুষটা কিতা পাইলা? দুষ কিতা পাইলা? তুই অত মাত মাতস কেনে? আমি দুষ পাইছি, এর লাগি তো বিয়াইরে খবর করছি। তান ফুরির দুষ তানরে কইছি। তাইন অখন তান ফুরির দুষ তাইন দেখিয়া বিচার করিয়া আমারে বুঝ দিয়া যাওয়া লাগবো। বিয়াই, ইতা কিতা মাত আরম্ভ করলা? আমি কুনতা বুঝলাম না। আপনার বাড়িত আমি আর 1 মিনিটও বইতাম না। এই, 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 কিতা মাত মাতইন আপনে? কিতা মাতরা আপনে বুঝরা না? আমার আব্বার যদি আমি দুষ করতাম, তে বিচার করতা। আমার বাপে তো বুঝরা যে তান ফুরির কুনু দুষ নাই, তে ইনো বিচার কিতা করতা? এরে বাইশে, হুনো গো মাই, আসামি নায়নি, কুনুদিনও তার নিজর দুষ হে স্বীকার করে না। গতিকে তো 14 শিকর ভিতরে জেলো গিয়া পয়সা মরে, মাইর খায়, বান্দা খায়, আর স্বীকার আইতো নায়নি, তে মাইরও খায় না, বান্দা খায় না, জেলও যায় না। ও আব্বা, কইরাম বিষয়টা বাদ দেইন না কেনে? আমার হউর যেহেতু আইছইন, তাইনর লগে বালা মন্দ মাতউক্কা, ই বিষয়টা বাদ দেইন না। চুপ থাক কইলাম। হউর আলার ঘরো হউর আলা। বাপ রে বাপ, কালকে বিয়া করিয়া ফুয়া আজকে আব্বা বাদ দেইন না কেনে আমার হউর। হউর ভিতরে সমাইয়া তুই রাখমু জানোস নি, বেখামার ঘরো বেখামা, আমার খাইয়া বড় অইছস, আমার উপরে তুই মুরব্বিয়ানা করার চাইস না কইলাম, বুঝ আমারে দেওয়া লাগবো। বিয়াই, খাড়াউক্কা, মুখ খারাপ করইন না জানো আমার সামনে। আমার ফুরির তো দুষ, আমার ফুরিরে আমি লগে করি লইয়া যাইমুগি। তো বেজাল শেষ নায় নি? বিয়াই, ফুরিরে লগে করি লইয়া গেলেগি কিতা সব সমস্যার সমাধান অইযিবো নি? ই বাড়িত কিতা আর আইতা নায় নি বেটি কুনুদিন? আপনে কিতা কইতা চাইরা আমারে? আইবো নে, আইবো নে বিয়াই, যেদিন ফুরিয়ে ফুরির ভুল সংশোধন করতে পারবো, অউ দিন আইবো নে। আয় গো, আয়। আব্বা, আব্বা। ও কিতা, ও কিতা করলা রে বাবা, ও কিতা করলা? এক কাপ চা দিছ না দেখিয়া রে বাবা, তুমি ই ব্যাপারটা কিতা করলা? খবরদার কইলাম, আর মুখ বাড়াইস না। বাবা রে, তোমারে কোনোদিন মাঝে মাঝে পারতাম না। এই, এই, এই। করা ফুয়া দেখরায় নি মাগুয়া খানার মাগুয়া খানা। যার কি করে করে। হে রে, তুইও তোর হউর বাড়ি যাইস কি তোর বউর ঘরে ঘরে? কত দিন তোর বাড়িত আর আইস না কইলাম, আর না করবাদু সমান করিলাইমু কইলাম গল্লা দি বাড়িয়া। করা ফুয়া কেন? আমি বিয়া করাইছি। আমার ঘরো থাকতো, আমার ঘরো খাইতো। টেকা পয়সা আমি খরচ করছি। আমারে সকালে খাওয়াইতো, মাঝানে খাওয়াইতো, চা লাগে, ভাত লাগে দিত। আব্বা, থামউক্কা আব্বা। আব্বা, আমার আব্বা তো বয়স্ক মানুষ, ভুল একটা করিলাইছইন, এরলাগি কইরাম আপনে কিচ্ছু মনো করবা না। কিতা কইলে? বুঝলাম না কিতা। তুমার বাপ বয়স্ক মানুষ নায় নি? তুমার বাপ বয়স্ক মানুষর লাগি তো প্রত্যেক দিন এক ভুল করইন, আর আমারে বাড়িত আইনা ডাকিয়া অপমান করইন। আব্বা, হের লাগিন দেখছইন না নি, আমার আম্মা আর ছোট ভাই আমরা বাড়িত থাকইন না, আমরা নানা বাড়িত থাকইন। এরে, তুমি কুনতা কও না বুঝাইয়া। আমি কিতা বুঝাইতাম? আমিও তুমার বাপর ইতা আচরণে অতিষ্ঠ অইগেছি। আমার আব্বা এখন যেটা করছইন, ওটাও ঠিক করছইন। যেদিন তুমার আব্বার ইতা ভুল সংশোধন করতে পারবা, ওই দিন ই বাড়িত আইমু। এ বেটি, তোরে নু কইলাম আমার 1 মিনিট ইনো খাড়াইতে না, বাড়িত আয়। আর দামান হুনো, তুমারে আমি কই, তুমিও যাওগি রে বাবা, বাড়ি যাওগি, আমার আর মাতাইও না, আমার মিজাজ গরম। আমি এক পাপ করছিলাম, তুমার বাপর লগে বিয়ার মাত মাতিয়া, তুমার গেছে আমার ফুরি বিয়া দিয়া, বুঝছো নি? মান সম্মান ইজ্জত বলতে আমার কিচ্ছু আর রইছে না। ও আব্বা, আপনে মন থাকি ইতা বাদ দিলাউক্কা আব্বা, এক কাম করউক্কা, আপনে নানি বাড়িত যাউক্কা দি, আর আমার বউরে দিলাউক্কা, আইও, আমরা বাড়িত যাই। হুনো দামান, খানোকা ইতা কইরো না রে বাবা, তুমার মুখর দিকে চাইয়া বার বার আইয়া আমি অপমানিত অইছি। আর নায়, আইগো, তুমি যাও, বাড়িত যাও। আর অপমান অইতাম নায়, ফুরি বিয়া দিয়া একবারে। আমার বাপে যে কাম ঘটাইলা। ও আব্বা, আব্বা, বাবা, শান্তি নি বা? আইজ খবর আছে। তাইন আমারে চিনছইন না তো, তাইন আমারে বালা মতো চিনিয়া লইবা। মুরগির বইট দিলা গরম পানিত ফালাইয়ালে একসা একসা করি ছিড়ইন। অউ ওলা দেখছে রে তোর বাপরে। গরমর মাঝে গরম পানিত ফালাইয়া একসা একসা করি ছিড়মু আমি হেলে। আম্মা গো, একটা কথা কই, ইনো গিয়া কিন্তু কুনু বেজাল লাগে না, আগে আগে কইরাম। এই হাসান, মুখ বন্ধ কর। আমি তোর মা, আমার মুখর উপরে তুই কেনে মাততে যাস? এই, তোর বাপে ওলা মুখে মুখে তর্ক করতা করি আর আমারে কথা কথা আমার লগে বিচার বইতা করি। আমি কিতা করছি জানোস নি? ফালাইয়া আইছি। আর এখন লাগাইছি ফুয়ার বউ লইয়া কীর্তি কাহিনী। নানি, না, না, ইলা তো ছাড় দিতাম নায় আমি। তা আম্মা, অখন তুমি কিতা চাইরায়? বাইত গিয়া কিতা আব্বার লগে মাইর করতায় নি? অতদিন বাদে যাইরায়, অখন গিয়া মাইর লাগাইতায়? ও সোনার মাই গো, আমি কিতা অনো গিয়া যাচিয়া মাইর করমু নি, হে? দেখো আম্মা, আমি তুমারে সুন্দর করি কই। আব্বায় যখন ভাবির লগে একটা অন্যায় করিলিছইন, গিয়া সুন্দর করি একটা সমস্যার সমাধান করো। খানোখা বেজাল করিও না। ও সোনার মাই গো, কি বাফুয়া গি ফুয়া। ও বাবা, অত যদি বাফুয়া গি, তে আমার কান্দাত কেনে? বাফর কান্দাত যাওগি। ও আম্মা, দুনিয়ার কুনু মানুষ হুনছো নি যে বাইচ্চাইন্তে মারে ছাড়া বাফর লগে যায়? দুষ করউক আর গুণ করউক, মার লগেউ তো থাকে। আমি তো তুমার ফুয়া গো, আমি তুমারে ছাড়া যাইমু, বাফর লগে যাইমু কিনি আগে? বাপ রে বাপ, আমার ফুয়ার জ্ঞান আছে। অত যদি জ্ঞান রে বাবা, তে মুখখান টোটালি বন্ধ করি দিও। বন্ধ করিয়া মাইয়ে যেখান কই, ওখান তা খালি কান ভরিয়া হুনিও, চউখ আছে দেখিও। তুমার বাপে কিতা করছইন? আমার লগে যে আচরণটা তুমার বাপে করছইন, সেইম আচরণটা তুমার ভাইর বউর লগে করে। ইখান তো আমি মানিয়া নিতাম পারি না। ঠিক আছে আম্মা, বুঝলাম, তুমি ইটা সহ্য করতা পাররায় না, দেখি যাইরায়। অখন তুমি যাও গিয়া একটা সমস্যার সমাধান করো, আর যুদি পারো না, ভাইরে আর ভাবিরে লইয়া আইও মামার বাড়ি, আমরা থাকমুনে, তারপরে বেজাল করো না গো আম্মা। অইছে, অইছে, আমারে আর জ্ঞান দিস না। অউ যে উবাইয়া সময়টা নষ্ট করলে, কি জ্ঞান আলা। ওরে ফুত, সীমারে লইয়া যাইরাম গি বাড়িত। আমি চাইরাম, ই সংসার আর করাইতাম না, ই ডাইলে আর ই চাউলে হিজতো না ইখানো আর। বার বার, বার বার আইয়া আমি বিচার করা লাগে, তে একবারেউ লইয়া যাইগি। কিতা করমু, নিজর ফুড়ি তো, জন্ম দিয়া ঠেকছি। পালমু, অসুবিধা কিতা আছে? ই কিতা কইন তালই সাব? আমার ওয়ার্ড থাকি, আমার গাঁও থাকি আপনে আমার ছোট বইনরে লইয়া যাইতা চাইরা। ইটা কিলা অইবো? সংসার ভাঙ্গা কিতা অত সহজ নি, তালই সাব, কইন চাই? তালই সাব, এক কাম করউক্কা, মাথাটা ঠান্ডা করউক্কা, আপনে আমার লগে আউক্কা, আমি বিষয়টা সমাধান করি দিমু। জি না ভাইসাব, ঝামেলা শেষ করার লাগি আমি ঘর থাকি বারাইয়া আইছি না, আমি একবারে আইছি। ও বইন, তুমি মাতিও না, আমি যেহেতু তালই সাবর লগে মাতরাম, তালই সাবর লগে আমারে মাততে দেও। ও বাবা, বেজার অইও না রে বাপু। আমার ফুড়িয়ে ই সংসার আর করতো পারতো না, আমি বুঝিলিছি। এক জারা চুন তনি ফান খসলেউ হউরে লাগি যায়। কুনুদিন জামাইর লগে তো আর লাগলো না। বিয়াইর যে কিতা তাইন বুঝছইন, আমার ফুড়ির দুষ ছাড়া তান গেছে আর কুন্তাউ নাই। তা আমার ফুড়ি যখন দুষী রে বাবা, তা আমি লইয়া আইছি, লইয়া যাইগি রে ফুত। তুমি মনে কিচ্ছু কইরো না রে ফুত, আমি পারতাম না তুমার কথা রাখতাম। তালই সাব, আপনেও দেখি আপনার ফুড়ির লাখান না অবুঝর লাখান মাত মাতইন। ও তালই সাব, আপনে বুঝার চেষ্টা করউক্কা। আব্বা, ইনো কুনু বুঝাবুঝি নাই। কইছি না, ই গাঁওত আর এক সেকেন্ড না, বাড়িত আটো। আটো, মেম্বার, যাইগি রে বাপু, তখন তুমি আটকাইও না। আমি তো কইয়া গেলাম তুমারে, যুদি তারা কুনুদিন মনে করে আমার ফুড়ির দরকার আছে, আমি নিজেও লই আইমুনে, কুনু অসুবিধা নাই। তালই সাব, হুনুক্কা, সংসার ভাঙ্গা খুব সহজ, বুঝছো নি? আপনে বুঝার চেষ্টা করউক্কা। যাইগি, পরে নু কইলাম আমি যখন মনে। বুঝার চেষ্টা করো। তারা সংশোধন আমি বিষয়টা সমাধান করিয়া দিমুনে। আর মাতুন না জানো না। ও তালই সাব, দেখো চাই, মেম্বাররে তো পাত্তা দিলা না। দেখুন, এ মেম্বাররে আর কামো লাগে নি। কিতা বে, দূর, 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 খবরও নাই। হালা বে, কিতা যে কইতা, বানি জালে দুনিয়া যাচ্ছে। আগে ফাতার বিড়ি নিত, অখন সিগারেট নিবি, সিগারেটও নিবি যায়। কিতা কইতা, হকলতা দুই নম্বরি। দূর, দূর। কই গেলে রে? ও কামাল, আমার নাকো ধরাইছিলাম বে। ও কামাল। কামাল রে। ও কামাল। কিতা কইবা, রাউত খাই গেছে না রই গেছে, ও কামাল। এই। ওয়ালাইকুম সালাম। বাচ্চাটা করে। আব্বা, আমি যাইরাম সীমারে আনাত। আপনে দোয়া করইন যেন আমার লাগিন। কিতা কইছস? কইছি আপনার বৌমারে আনা যাইতাম আব্বা, দোয়া করতা। দাগ বাই, দাগ বাই তো কই যামু, দাগ, দাগ, মারিলে নটা কই যামু, একবার দাগ বাই দেবো কই যামু, মরকির বলা কই যামু। এই, তোরে কিতা হউ বেটা পাইছে নি? এ? তোরে কিতা, তুই আমারে কিতা হউ খানো নি? আমি তোর কিতা ক চাইন, আমি তোর কিতা? ও আব্বা, আপনে পাগলামি করইন না যেন, আমার কথাটা আগে হুনুক্কা। আপনে যে তো সীমারে আনাত যাইতা না, আমি তো জামাই হিসাবে দায়িত্ব আছে, এর লাগি আমি তাইরে আনাত যাইরাম। খবরদার রে ফুয়া কইলাম। খবরদার, বাড়ি থাকি যুদি নানি এক ফাও বার করছস নানি, অউ বেটিরে আনার নিয়তে ঠেং কাটি ফালাই দিমু কইলাম। দরকার লাগে তুমারে বুয়াইয়া খাওয়াইমু, জানিয়া রাখো। কিন্তু এর বাদেও বেটিরে তুমি আনতায় পারতায় না, আমার উস্তামি করিও না কইরাম, আমি বিজি দিমু। ও আব্বা, ইতা কিতা কইন আপনে? আমি গিয়া আমার বউরে আনতাম না নি বা? হবে না। আমি যাহা বলিব তাহা ঘটিবে, জানিয়া রাখো। আমি যেলা বলিব ওলা চলিবে। নাই কিতা করমু জানো নি? হিকান আর কইলাম না, তুমার বউ ঠিক অইলে নানি এমনে এমনে আইবো। তুমার হউরে আমি আনাইছলাম, মনো করছিলাম যে তাইন আমার আতো ফাও ধরাইয়া ই সমস্যাটারে সমাধান করিয়া মীমাংসা করিয়া থইয়া যাইবা। মাই গো মাই না, তাইন আরো উল্টা বাইন বাইয়া আমারে মুড়ি দিয়া গেছইন গি। হবে না। ও আব্বা, ইকানো তো সীমার কুনু দুষ আছলো না বা, সব দুষ তো বা তুমার। কিতা কইছস? সব দুষ আমার? আমার কিতা দুষ? ও আব্বা, তুমার যুদি দুষ না অইতো বা, তে আম্মা আর হাসান বাড়িত থাকে না কেনে? ও সোনার মাই গো, ও মাই, মাই, মাই। আমার বিলাইয়ে আমারে কয়, "মাউ, আচ্ছা মাততায় পারতায় নায়, নখ কাটতাম নায়, আত কাটি ফালাই দিমু জানিয়া রাখিও," কইলাম। বাপ রে বাপ, বেটির বুলিত পড়িয়া কি বুলা বুলে দেখরায়নি। অখন দেখা যায় তুই আগুনতেরও আমার গেছে নষ্ট করি ফালাই দিবে, আমারে দুশমন বানাই ফালাই দিবে। এই ফুয়া মুখ সিলাই করিলা কইলাম, একটা মাত মাতবে না, বেগ লইয়া ঘরো যা, ঘরো যা। আব্বা, আপনে চিল্লাচিল্লি বন্ধ করউক্কা। জীবনে কুনুদিন বিয়াদবি করছি না, আজকে একটা বিয়াদবি করিলিরাম। যেহেতু বাড়ির থাকি বারাই গেছি আব্বা, আমি যাইতাম গি, আমি যাইমু গি, আপনে আমারে আটকাইতে পারবা না। বালা থাকউক্কা আব্বা, আসসালামু আলাইকুম। এ রে, এ রে, এ রে, এ রে, কামাল রে, এ কামাল, এ রে, তোর আল্লাহর দোয়াই তুই আমার বাড়ি ফিরি যা, এ রে। দেখরায়নি, রাতি কুনি চাই ফুক কিলা ফুটিছে নাক মুখ। আচ্ছা রে ফুয়া, ও ঘুরি ফিরি তো আমার বাড়িত তো আইতায় নায়নি। চিন্তা করিও না, চিন্তা করিও না, বাড়িত আর আইতায় নায়, বাড়ির চোখ আর দেখাইতাম নায়। এ মেম্বার! এই, বুঝিলাইছি, তোর কণ্ঠ বুঝিলাইছি, কই তুই? বারই আয়, বারই আয়। এই, ও ভাই, ও ভাই। এই, এই, সর্বনাশ, সর্বনাশ, খুললিছে, খুললিছে। এই পাগল, তুই আবার লুঙ্গি ধরিয়া টান দিলে কেনে? দেখলাম লুঙ্গি ঠিক আছে নি। এ গিট্টু মেম্বার, তোর শরম আছে নি রে? তুই লুঙ্গি পিন্দিয়া আটতে কেনে? তুই তো লুঙ্গি খুলিয়া মাথাত বান্ধিয়া আটতে, মাথাত বান্ধিয়া। এই, আমি লুঙ্গি মাথাত বান্ধিয়া আটতাম কেনে? আমি কিতা তোর লাখান পাগল নি? কিতা কইলে? আমি পাগল? অয়, তুই তো পাগল। আমি পাগল? পাগল না নি তে তুই? এই, এই মেম্বার, আজকে যে কদরিছর ফুয়ার বউ ভাগিয়া গেছে, এর পিছনে তোর আত আছে। কিতা কইলে? কদরিছ চাচার ফুয়ার বউ ভাগিয়া গেছে? এই, আমি নু একটু আগে দেখলাম, তাই তাইর বাপর লগে যার, বাপর বাড়িত যার, তুই ভাগিয়া গেছে বুঝলে কিলা? গাই মেম্বার, এমন এক মেম্বার বানাইছি আমরা। এই, বাপর লগে গেছে না লাঙ্গর লগে গেছে, তুই বুঝলে কিলা, হে? খবরদার, খবরদার, পাগলর পাগল। এই, তুই আমারে গাই মেম্বার কস কেনে? আমারে আর একটা বার গাই মেম্বার কইবে, তোর আড্ডি গুড্ডি ভাঙ্গিয়া আমি কিতা করমু আর নিজেও জানি না। এই, 325টা ভোট বেশি পাইয়া আমি পাস করছি বেটা। এ সুরার সুরা, আমি জানি না নি তুই কিলা পাস করছস, তুই তো জাল ভোটে পাস করছস বে, এর লাগি তো আমি ভোট দিছি না। হুনছি আমার ভোটও বুলে তুই দিলাইছস, হাছা নি? চুপ, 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 ইতা মাত মাতিস না। হাছা কইলিছি না নি? হাছা কইলিছি। অইছে, অইছে, যা, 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 গাঁও থাকি বেটি ভাগিয়া গেছে, ও গাই মেম্বার, যা, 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 অগুর গিয়া সমাধান কর, যা। ও আল্লাহ মাবুদ, আমার কুন কপাল রে বা, কিতার লাগি যে সকালে উঠিয়া তোর মুখ দেখা লাগছে, পাগলর পাগল কুনানো, আর একটা মাতও মাতবে না নি, তোর আড্ডি গুড্ডি ভাঙ্গি আমি। গাই member fail, গাই মেম্বার ফেল, গাই মেম্বার ফেল, গাই মেম্বার ফেল, এই, গাই member fail, fail, fail. সুরা রে সুরা। মনো নাই নি? মনুর বেটিরে যে তুই বাগাইয়া লইয়া গেছলে গি আমি কিচ্ছু জানি না, না নি, হে? বাদে দুই রাইত রাখিয়া নিয়া তার বাড়িত দিছো। গাই মেম্বার। আমার বাসস্থানো গেলাম গি রে মেম্বার, যোগাযোগ করিস। এ বেটি, কিতা অইছে? তুই ইনো কান্দস কেনে? হে? কুনতা বুঝলাম না, মাকালের লাখান কান্দা আরম্ভ করলে কেনে? আব্বা, তাইন যদি আইয়া আমারে না নেইন, তে তো গাঁওর মাইনষে কইবো, হিরণর ফুড়ি জামাইর বাড়ি থাকি আইছে। মাই গো, ইখান যদি বুঝোস, তে আর আইলে কিতার লাগি? ও আব্বা, আইছি কিতা আমি সাধে নি, তুমি কও। চুন থাকি পান করতে পারে না আমার শ্বশুরে, খালি খুদ ধরন বিচার বওয়াই দেইন। আমি সকালে একটু চা দিতাম দেরি করছি, এর লাগি কিতা বিচার বওয়াইতা, তুমারে বাড়িত ডাকিয়া নিয়া অপমান করতা, আর কত সহ্য করতাম তুমি কও? অউ যে এক মাত মাতলে রে পুত, ইখান তো আমার বিয়াইর খাইছলত। দেখোস না, তান খাইছলতর লাগি, তানর বউ তান লগে নাই, ফুড়িও তান লগে নাই। আর ইখান যদি রে পুত তুই বুঝোস, আর বুঝিলিছে যে আমার হউর অলা, তাইলে তো ম্যানেজ করি চলিলে আর কুনু অসুবিধাও আছিল না। আমি ম্যানেজ করি চলতে পারতাম না আব্বা। বেটার মাত আমার পছন্দ না। সারাদিন খালি কুচাই কুচাই মাতইন। ইতা কুন জাতর মাত? হউরে কিতা বউর লগে অলান মাতইন নি? ফুয়ার বউর লগে কিলা মাততে তাও জানইন না। হে, তে আর কান্দরে কিতার লাগি? তে তো আর কানতে না, আইচ্ছস তো আইচ্ছস। আমারে যদি কেউ কয়, গাঁওর মাইনষে হিরণ মিয়ার ফুড়ি আর অউ আইচ্ছে, আমারে কইবো, এত অসুবিধা কিতা আছে? আমি জবাব দিমুনে, তুই কান্দিস না আর। আব্বা, আমি তুমারে কষ্টত ফালাই দিছি না রে? ও আব্বা, আমি বুঝরাম, আমি তুমারে কষ্টত ফালাইছি। আমারে যেবলা তুমি বিয়া দিছলায়, ভালা একটা পরিবার দেখিয়া কেনে বিয়া দিলায় না, জানিয়া হুনিয়া? ও নসাই পাগল ফুড়ির মা, তুই আমারে কষ্ট ফালাইতে কিতা? আমি কুনতা বুঝলাম না। আর অউ যে বিয়ার কথা কইলে, যার জুড়া যেখানো, ওখানো যাওয়াও লাগবো। আমি তো বালা দেখিয়াউ দিলাম, কুনু বাদ আছিল নি? দামানত তো কত বালা, বিয়াইনও বালা, কিন্তু বিয়াইয়ে যে ইতা করবো আমি জানিয়া বই থাকছি না কিতা? আর খানোকা নিজেরে কুনুদিন নিজে ছোট মনো করিস না, দোষারোপ করিস না। আব্বা, আমার কিচ্ছু ভাল লাগে না। তাইন রাস্তা থাকি ফিরিয়া গেছইন, আর একবার তো আইলা না। ও বেটি পুত, চিন্তা করিস না, সবতা ঠিক অইবো নে। যা, ঘরো যা, ঘরো যা। দেখবে নে, সবতা ঠিক অইবো নে, কুনু অসুবিধা নাই। আব্বা, ইবার আমি তুমারে কইরাম, যদি তারা আমারে নেওয়ার লাগি আইন, তে তুমি আমারে গুজামিল দিয়া দিলাইও না, বালা করি আমার হউররে বুঝাইয়া দিও, আর নাইলে কিন্তু আমি আচ্ছা, যা। আমি গুজামিল দিয়া তোরে দিলাইমু কিলা ক চাই, হ্যাঁ? ইবার আইলে আমার আর বারবার যাতে যাওয়া লাগে না, বিয়াইরে শক্ত কইরা দিমু, অইতে দিমু, আর নাইলে ফুরি দিতাম নায়, ফুরি ঘরো রাখি দিমু, অনো অসুবিধা নাই। ও আম্মা, আমি কাপড় চোপড় লইয়া বারাই দিলাম। কেনে বেটা, ইটা কি জাতর মাত মাতছ? অখানর সমাধান করবার লাগি তো আমি আইছি। আমি তো বুঝরাম আমার ফুয়ার লগে কি বেবিচারিতা চলে। ও আম্মা, আমার বউর সীমার কুনু দোষ আছতো না গো। অউ যে আব্বায় সীমার লগে ই ব্যবহার করলা, করার কারণে তো সীমা গেলোগি। অখন আমরা নিজেরা রান্দিয়া খাওয়া লাগে। ও বাবা রে, ও পুত রে, এখন বুঝো, আমি কিতার লাগি তুমরার বাপর ঘরো থাকছি না, আমি কিতার লাগি আমি আমার বাপর বাড়ি গিয়া থাকরাম। এখন বুঝো, খালি তো কইছো মা বাদ, মা বাদ, এখন বুঝতায় পাররায় নি, কে বাদ আর কে বালা। ও আম্মা, তুমি কান্দিও না গো আম্মা, আও আগে যাই, আব্বার বিচার অইবো না গো আম্মা, তুমি কান্দাকান্দি করিও না। বাবা রে, আমি কিতা বিচার করি খালি অখানতা দেখ, কত শখ করি নিজর আতে ফুয়ার বউ তুলিয়া আনছি, কিন্তু একটা দিন পারছি না। ফুয়ার বউর নিজর সেবা পাইলাম না, ফুয়ার বউর সেবাটাও আমি করতাম পারলাম না। আমার ফুয়ার বউর লগে কি বেবিচারিতা চলে, আমিও না বুঝরাম। ও আম্মা, আর কান্দাকাটি করিও না, এবলা কান্দাটা বন্ধ করো। অখন এক কাম করো, তুমি বাড়িত যাও। ও বেটা, তুই অখন কই যাইতে? ও আম্মা, আমি যাইতাম সীমারে আনাত, যেহেতু রাগ করি গেছে, আনতাম না নি গো। ও বেটা, তুই কেনে আনাত যাইতে তোর বউরে? যে দুষ করছে হে যাইবো আনাত। অয়, অয়। ও আম্মা, আর সাত কুটা দি বাইগন ফাড়িয়া কুনু লাভ নাই। যেহেতু আমার বউ গেছে, আমারও আনা লাগবো। ভাইসাব, সব সময় গাড়তেরামি করি না। আম্মায় যেখান কইন অখান হুনো। সারা জীবন তো আম্মার কথার উপরে গাড়তেরামি করলায়। অখন একটু বুঝো। বুঝছি রে ভাই, আজকে যুদি আমি তুমরার কথার লগে থাকতাম, তে আজকে আমার ই দুর্দিন দেখা লাগে না। ও আম্মা, তে আমি গেলাম গো। ও বেটা, কেমন থাকবে বা? হাছাউ দেখি রাগ করি, আর কি ফুয়া। ভাই, হুনলাম তুমার কথা। ও বেটা, কেউর মাথা ঠিক থাকে না। কেউর বউ বিনি বাড়ি থাকি বারইয়া যাইবো, কেউর মাথা ঠিক থাকে নি? না, ইলা অইতো নায়। আর তুই আমার লগে, তোর বাপরে আইজকে আমি ঠিক করিয়া লগ ছাড়মু। আমার দায়িত্ব। এই, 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 দূর, দূর বেটা, দূর বেটা, বেআক্কলর বেআক্কল, পাগল যে পাগল, দূর, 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 হ্যাঁ, দূর, দূর, বেটা। এই বেটা, তোর সময় বয়স হয়ে গেছে, দূর, পাগলর কিতা কথা খারাপ। তোরও বউ যায়গি, তোর ফুয়ারও বউ যায়গি, বাগি এগু বউ ঘরো টিকে না, তোর তো খাইছলত খারাপ। এরে, এই, পাগল, আস্তে আস্তে মাত কইলাম, সাবধানে মাত। আমার বউ গেছেগি, আমার ফুয়ার বউ গেছেগি, তোরে কে কইছে? ইটা কেন তর্জমা করছস? বাতাসে রে, বাতাসে। আজকে বিয়ানে তোর ফুয়ার বউ বাগিয়া গেছে না নি, হে? আমি সব খবর জানি। এই, তুই পাগল ছাগল মানুষ, তোরে ইতা খবর দেয় কে রে? তুই জানোস কিলা? তুই পাগল ছাগল মানুষ, তোর তার ছিড়া, তোর তো নেটওয়ার্কে কাম করার কথা নায়। তে তুই ই আমার ঘরর ভিতর খবর অত রহস্যভাবে তুই জানলে কিলা রে, হে? হাছা কথা কইলিছি না রে? আমার সমস্যা একটা, আমি খালি হাছা মাতি। কি হাছা মাতরার ঘরো হাছা মাতরা আইছু। হুনি যা, হুনি যা, হুনি যা, হুনি যা। কানো কামড় মারিস না, কই যা, যা। তোর ফুয়ার বউর লগে অত শয়তানি করস কিতা লাগি? ছি, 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 মানষে নু খারাপ কইবো, ছি। দূর, দূর, দূর। এই বেটা, মুখ সামলাইয়া মাত বেটা। পাগলামি ছাড়াই মোবাইল যাইয়া। আমার ফুয়ার বউরে আমার ফুরি লাখান আমি চউখে দেখি। তোরে ইতা কিগিয়ে কইছে রে? কিগিয়ে কইছে না নি? তে আইজ সকালে তুই বাগাইয়া দিলে কিতা লাগি? এই বেটা, আমার ফুয়ার বউরে আমি কিতা লাগি বাগাইয়া দিতাম? আমারে অখানতা ক চাই। তাই বেটি গুসা করছে, চুম উঠছে। তাইর বাপ আইছে, তাইর বাপর লগে তাইর বাপর বাড়ি গেছেগি। ইকানো আমি কেনে দিলাম বাগাইয়া হে? এই, তোরে ইতা কইছে কে? আসমানে যাইও না রে বন্ধু, ধরতে পারবো না। আচ্ছা। পাতালে যাইও না রে বন্ধু, ছুঁইতে পারবো না। ও দরি। কিতা রে? আমার পাগল হাসান নাই, আমার পাগল হাসান নাই রে, পাগল হাসান হাছাউ, হাছাউ ধরা ছোঁয়ার বাইরে গেছেগি, পাগল হাসান গেছেগি। এই, এই, এই রে! অলা আতঙ্ক বাড়াইয়া বাদে ছাতকো গেছেগি। কই থাকি যে হগু আইয়া বাজবান্দা খাইন আল্লাহ। আচ্ছা, ইগিয়ে আমার ঘরর খবর জানলো কই থাকি? না, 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 দূর হ, বার অইছলাম ঘর থাকি, এক জারা শান্তি লাগি, এক জারা শান্তিতে বইমু, ফাঁকাইমু, যাইমু কুনাখানো। আর অইতো নায়। কইলেও বাধা পড়ি গেছে। এ পাগলে আইয়া আমারে পাগল বানাই ফালাই দিছে। আর কেউ পাগল মানুষ, তার সিধা মানুষ। এ নেটওয়ার্ক কত দূর যায় কিলা, আমার ঘরর ভিতরে গেছেগি, দেখো কিলা পারছে বাবা, তার নেটওয়ার্ক দেখাই গেল। তুমি আখতা ধরি আমরার বাড়ি? ভাবলাম তুমি বাড়িত নাই, বাড়িটা খালি খালি লাগের, অউ এর লাগি তুমারে নেওয়াত আইছি, আও আমার লগে। হাছা কইরায় নি, আমি আর তুমার অপেক্ষা কররাম, কুনবেলা তুমি আমারে নেওয়াত আইতায়। আমি আরো বাড়ির থাকি কাপড় চোপড় লইয়া বারাইছি, কই যুদি তুমি না যাও, তে আমি অনো থাকি যিমু। ধুরো, ইতা কিতা মাতো? তুমি আমার বাপর বাড়িত থাকলে মাইনষে কিতা কইবো? মাইনষে তুমারে ঘর জামাই কইয়া কত জাতর কথা হুনাইবো। আচ্ছা, ঠিক আছে, তে চলো। আচ্ছা, ঠিক আছে, তাইলে আটো। ও ভাই, এই, এই, সীমা। কিতা অইছে? আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। আমি কুনতা বুঝলাম না। ও এর লাগি তো আমি বারবার তোর হউর বাড়ি গিয়া অপমান অওয়া লাগে। তুই কিতার লাগি বেটারে লইয়া ইনো জাগা দিরায় মাত মাতরে? আমি কুনতা বুঝলাম না। ও আব্বা, তাইন নু আইছইন আমারে নেওয়াত। হ্যাঁ? তে এর লাগি তুই যাইতে কি না কিতা? আমি কুনতা বুঝলাম না। বেটা আইছে, বেটারে বিদায় কর। ও দামান, তুমি বাড়িত যাও, বাড়িত গিয়া তুমার মা বাপরে পাঠাইও, তখন আমার ফুরি দিমু, এর আগে আমার ফুরি দিতাম নায়। আর তোরেও কইলাম, আইও গলি গলি যাইস না, খবরদার না করি দিলাম। ও আব্বা, কইরাম, যেহেতু আমি সরাসরি আইছি, ইতা যায় ঝামেলা বাদ দিয়া আমার বউটা আমারে দিলাউক্কা। না রে বাবা, ইলা আমি দিতাম পারতাম নায়, কুনু সময়ও দিতাম পারতাম নায়। তুমার বাপে যুদি একবারে শেষ কইরা নিতা পারইন, তে নেউক্কা, আর নাইলে আমার ফুরি আজীবন আমার বাড়িত থাকবো। ও বেটা, এক ফুরিরে পালবার ক্ষমতা আমার আছে, আর ই বারবার তুমার বাড়িত রে আগে আমি বিচার আচার করতাম পারতাম নায়। তুমার বাপে যুদি ইয়া শেষ করি নেইন, আমি রাজি আছি, আর নাইলে সাফ কইয়া দিলাম, ইতাত আমি রাজি নায়। তার মানে আব্বা, এখন আমি কিতা করতাম? তুমি যেলা আইছো, অলা আবার বাড়িত যাওগি। গিয়া তুমার বাপ আর তুমার মায় আর মেম্বার সহ যুদি আইয়া ইগু সুন্দরভাবে শেষ করি দেইন, আমার কুনু অসুবিধা নাই। ফুরি বিয়া দিছি তো সুখ শান্তিতে খাইবার লাগি, আর আমি বিয়া দিছি না বারবার গিয়া তুমার বাড়িত বিচার করতাম। ও সীমা, তুমি কিচ্ছু মাতো না আব্বার লগে। আমি আর কিতা মাততাম, যে জাগাত আব্বায় না কররা, আমি তো আব্বার উপরে দি যাইতে পারতাম না। আব্বায় যেখান কইছইন ওখান করো, আব্বা আম্মারে লইয়া আইয়া যুদি নিতে পারো তে নিও, আর নাইলে বাদ দেও আমার আশা। ঠিক আছে আব্বা, যাইরাম গি, দোয়া করবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও গি। যাও। এরে হুন, খবরদার, আমি না করি দিলাম। বারবার অতা করছি, বেটার কথায় কথায় দিয়ে। ও দেখো, বেল্লারি গলি যায়, বেল্লারি গলি যায়। আর কুনদিন যুদি খালি কান্দবে আমার সামনে, তখন বুঝ পাইবে। বুঝছস নি? আয়। ও হাসানের বাপ। ও কামালের বাপ। ও, আইয়া, আইয়া। ও বাবা, আরো চাই। অইছে, অইছে, অত হুয়া দি কান্দা না। আমার ফুয়া আর আমার ফুয়ার বউ কই? আর কইও না, অত নিমক হারাম আমার ঘরো অইবো আমি কুনুদিনও ভাবছি না। হেলে না গো, আমারে একলা পাইয়া নায় নি। ফুয়ায় আর ফুয়ার বউয়েও একলা বাড়ি একলা ঘরো থইয়া গেছে গি। আমি বড় ডরানি ডরাই একলা ঘরো তো কেউ নাই, একবারটা চিন্তা করলো না। বুড়া দুরা বাপ রে, ফালাইয়া যায়। ও আব্বা, আব্বা, তুমি তো দেখরাম বিশ্বর সেরা অভিনেতা বা। অত অভিনয় জানো কিলা বা আব্বা? কিতা কইতে চাইরে তুই? তোরার লাগি তোর বাপে পাইছি না, না সিনেমার সুযোগ পাইলে তাই সিনেমাত গেলা অনে। হকলটি খালি এগুর লগে আরোগুরে লাগাইয়া ভাঙ্গিয়া থুই আইলা অনে। ও বানু, তুমি কিতা কইতায় চাইরায় আমারে? কইতাম চাইরাম কিতা গো সোনার চান, হুনো, ছেছির আগুন টুল্লিত উঠার আগে ফুয়া আর ফুয়ার বউরে গিয়া লইয়াও। আর না কুনখান ঘটবে আমি নিজেও কইতাম পাররাম না। ও আব্বা, আম্মার কিন্তু মাথা পুরা গরম। তুমি সুন্দর করি সবটা সমাধান করিলাও, আর নাইলে বুঝরায় তো, আম্মা চলি গেলে কিতা অইবো। বুঝরাম রে বাবা, বুঝরাম, বুঝতাম না কেনে কও চাই। অতদিন বাদে তুমার মা আইছইন আমার গেছে, এক জেরা সুখ আর শান্তি না দিলে কিলা লাখান লাগে নানি। যাইরাম, আমি অখনো যাইরাম, গিয়া আমার ফুয়ারে আর আমার ফুয়ার বউরে আমি লইয়া আইরাম। মাথাখান ঠান্ডা রাখিও। মিঠামুখী মাতখান বাদ দিয়া নানি, ফুয়া আর ফুয়ার বউরে গিয়া আন্না মাতি গিয়া লইয়া আইও। আর যুদি খালি লগে লইয়া আইতায় পারবায় না, এরে চউখে চউখে চাও, যেলা লইয়া আইতায় পারতায় না, কিতা করমু জানো নি? ই ছেছিত ফাড়া পারতায় নায়। ই বাড়িত আইতায় পারতায় নায়। আচ্ছা, আমি যাইরাম, ও অখন যাইরাম। ফট করি যাও। কুনতা খাইতায় নি? কইছি খাইতায়। যাইরাম। যাও আব্বা, লইয়া আইও। যাইরাম। হাই কি? আস্তা করি। যাইও। কই থাকি যাইয়া বাস খাইছে আমার। গরম মাথায় মনে হয় আব্বা লইয়া আইবা। দেখ, অনো গিয়া আর কুন বেঙ্গা লাগাইরা। অততা মাতিস না, তোর বাপরে আমার আগ থাকি তুই চিনস, আমি চিনি আগে। আয় ঘরো আয়। ঘরো আয়। কিতা করছইন দেখি ঘরর অবস্থা। হ্যাঁ, পাগল অইছে করি মানুষ নানি। বাঁশ লইয়া আমারে দৌড়াইরে। ইয়া আল্লাহ, কেউ দেখলো না তো? পাগলে আমারে চড় মারি দিল। না, না, কেউ দেখছে না, খালি আমি দেখছি। প্রচার করমুনে আমি তো বাংলাদেশ বেতার সিলেট। এই, আমি জুরে যেখান কই, ওখানো তুই বুঝস, আর মনে মনে যেখান কই, ওখানো তুই বুঝস। তোরে লইয়া আমি কিতা করতাম, ক চাই? কিতা করতে? কুন্তা করার নাই রে গাই মেম্বার, কুন্তা করার নাই। কিতা করবায় মেম্বার, কুন্তা করার নাই। চাবি সেনাত না ধরলে দৌড়াইয়া কত ধরবায়। বান্দরর আতো কুড়াল দিলাইছো, অখন তো যেন মনো চায় অনো ছেদাইবো। মানুষ পশু তে বুঝে নি। ও চাচাজি, তুমি কিতা কুন্তা দেখছো না কিতা বা? আর কিতা কইতায় চাইরায়? না পেছাইয়া রে বাবা, ঘটনাটা খুলিয়া কও। কিতা খুলিয়া কইতো হে? গাই মেম্বারর খান্দার মানুষ, হে কিতা কইবো নি? দেখছাই যে অবস্থা। ওবা মেম্বার, পাগল অগুরে হরাও অন থাকি, অন থাকি হরাও, দূর করো। আমি এক বিপদো পড়িয়া তুমার গেছে আইছি। জানি তো কুন বিপদো পড়িয়া আইছস। তোর ফুয়ার বউরে যে তুই বাগাইয়া দিছস, তখন মেম্বারর লগে ষড়যন্ত্র করিয়া চাইরে সেফ দিয়া লেফ দিলাই। এই, এই! ও চাচা, তুমি খারাপ, তুমি মাতো বা। ও বা মেম্বার বেটা, আমি নু অখন একবারে বেপথি অইগেছি, দরকার লাগে তুমি আও বেটা লগে লইলাও। আমার বড় ফুয়া নু গেছেগি, তার বেটির কান্দাত গেছেগি। অখন হুরু ফুয়া তার মারে লইয়া আইয়া বাড়িত আগুন ধরাইলিছে, যে কুনু উপায় নাই নি। অউ বড় ফুয়ারে তার বেটি সহ বাড়িখানো আনিয়া দেওয়া নায়, আমি গিয়া বাড়িত হামাইতাম পারতাম না। হ্যাঁ? আনিয়া দিয়া কিতা অইতো? ও মেম্বার, বুঝাই বাজাই বালা আনিয়া দিবা, কিন্তু তার যে আমল খাইছলত, হে বুড়া অইগেছে, উঙ্গা টেন টেন না, হে আনিয়া দিয়ারলে তো ফুয়ার বউয়ে যুদি তোরে চা আনিয়া দে, কইবে চিনি অইছে না কম অইগেছে, চালম রানলে কইবে লবণ কম অইগেছে, তে ভাত ফুটিছে না, ইতা যুদি করস, তে ঘরর কিতা ফুয়ার বউগু ঠিক বনবে, হে? ও চাচা, পাগল অইলেও কিন্তু হে যে কথাগুন কইছে, ইগুন কিন্তু ঠিক কথা বা। আগে তুমার ই খাইছলত বদলাও, এর বাদে দেখমুনে কুনু একটা ব্যবস্থা করা যায় নি, তারারে কিলা আনা যায়, ইটা আমি পরে একটা মীমাংসা করমুনে রে বা। ও বা, মেম্বার বেটা, কইলে ফরাফর, না কইলে ফেরফর। আগে কাম করো, ইতা না তুকাইয়া নাই নি। আমার ফুয়ারে আর আমার ফুয়ার বউরে বাড়িত আনার ব্যবস্থা করো। আর মনো করো তুমি তাইন দুইজনে আমি অউ অখন তনে আমার হক্কল খাইছলত বদলাইলিছি, শেষ, কতরি ফাল্টি গেছে। দেখিস, কথা জাগাত থাকে জানু। এক কাম করো, তুমরা এক কাম করো, চালাইয়া আমার লগে আও। এই, এই, হুনতে, ও ভাই, তোর লগে কইছি তো। কেনে? বেটার বিয়ার বাড়ি কিতা ও ভাই নি? ও ভাই, আয় আমার লগে। তে মরে লগে নাও। আও। তুই বালা টিকা, দেখো চাই, বালা টিকা লুঙ্গিগু পর। পর, লুঙ্গিগু পর। ও বেটা, তপন খান সুন্দর করি ফিন্দো রে ভাই। আয়, আয়। এটা বেটা, খবর ফিন্দো রে। আয়, আয়। সংসারো যায় ঝামেলা একটু আধটু অয়, কিন্তু গো মাই, ইখান আমি চাই না যেন তুই গিয়া আর ইখানো যে দুদিন পরে পরে বিচার আচারো আমি যাইতাম অইবো, ই সময় তো রে পুত আমার নাই। আর আমি রে পুত তোরে বিয়া দিছি, মাইনষে কিতার লাগি ফুরি বিয়া দে? সুখ শান্তিতে থাকবার লাগি বিয়া দে। আমি বিয়া দিছি নি যে দুই দিন পরে পরে গিয়া আমি বিচার আচার করতাম? দেখি কিতা অয়। তুই ধৈর্য ধরি থাক, অবশ্যই ধৈর্যর একটা ফল পাইবি। ও আব্বা, সবটা তো বুঝলাম, তুমি তানরে যেলান চিল্লাইয়া বিদায় দিছো, আমার তো মনো অয় না তাইন আর আইবা করি। যুদি গুছা করি বাড়িত থাকইন না, নেওয়াত আইন না, তো কিতা করবায়? মাই গো, দোষ যুদি তারার অইয়া থাকে, তে তারা অবশ্যই অনুতপ্ত অইবো। আর দোষ যুদি তোর অয় গো মাই, তে অইলে তো তারা আর আইতো নায়। তুই আজীবন আমার বাড়িত থাকবে, অসুবিধা কিতা আছে? আব্বা, দোষ আমার না, ইখান আমি জানি, আর ইখান আমি বুঝছিও। কিন্তু আব্বা, আমি ইনু কিলান থাকতাম, আমার জামাইর বাড়ি, আমার সংসার, আমি তারারে ভুলিও তো থাকতে পারতাম না, আমার যে কষ্ট অর আব্বা। আচ্ছা গো মাই, এক কাম কর, তুই ঘরো যা, তারা খবর দিছে, তারা আমরার বাড়িত আর, দেখি তারা আইয়া কিতা করইন, দেখি একটা ব্যবস্থা অইবো। আইরা নি আব্বা? অয়। আচ্ছা যাও, তুমি ঘরো যাও। মাই গো, তুই তো বুঝরে না, আমি ইনো আইয়া কিতার লাগি খাড়াইছি, তোর চিন্তায়ও গো মাই খাড়াইছি, কিতা করতাম কিতা না, চিন্তা করি কিচ্ছু পাইরাম না রে। আচ্ছা দেখি আল্লায় কিতা করইন। আমার কপালো লাউ বাটা, আমার কপালো লাউ বাটা, কুন পাপ করছিলাম, কুন অন্যায় করছিলাম। কিতা অইছে ভাই? আমার কপাল অইছে। আম্মা, ভাই সাহেব কান্দইন কেনে? আও চাই। আম্মা। ওর জন্য তাড়াতাড়ি বস্তা। কিতা বেটা কামাল? তুই কান্দস কেনে? কিতা অইছে? আম্মা, আমার হউরে কইছইন, তুমি তাইন অকল না গেলে সীমারে আমার টাইন দিতা না। ও বেটা, তোর হউরে ইতা কুন নয়া বাং ধরলো? আমি কুনটা তো বুঝলাম না। আমি তো তোর বাপরে পাঠাইলাম। কেনে, অইছে না নি? ও আম্মা, ইতা আমি মাত কথা কিচ্ছু বুঝি না রে গো। তুমি তাইন আমার লগে আও, সীমা গুতারে আমার আনিয়া দেও। ও আম্মা, আসলে তালই সাবে কইরা যখন আর ভাই সাবে কইরা, তে আইও আমরা সব যাই। আমরা তো বাক্কা কদিন ধরি তালইর বাড়ি গেছি না, আমরা গিয়া একটু লই আইমুনে। আইও রে গো ভাই। দেখো চাইন বা, কি মুসিবতর মাঝে পড়লাম, বিপদর উপরে বিপদ। আচ্ছা, আর চাইন, ঘর খান আটাইতাম আছলাম, অকল তার মাঝে আটাইবা রে গো ভাই, আটো। দুই দিন যায় না, ও ফুরির বিচার আচারে যাওয়া লাগে আমার। তাইলে আমার বেইয়ে কিতা করইন জানো নি? বেইন তো থাকইন না। চুনতুনি পান এক জারা খসলেও ফুরির লগে লাগি যায়। ন্যায় অন্যায় যেহেতু, ফুরি ফুরি নিজর ফুরির লাখান দেখলে তো অই যায় না নি জিনিসটা, আর তো কুনু অসুবিধা নাই। ও বা তালই সাব, খালি তুমার ফুড়ির মাত মাতো কেনে বা? হে? এ বেটা যুদি মানুষ অইতো, তে বেটার বউয়ে কিতা ছাড়িয়া গেলো অনে নি, হে? হেই, পাগলর পাগল কেন? যেতা মনে অয় মাতা আরম্ভ করছস নি তুই? আমার বউ আমার লগে থাকে না, ইতা ছাড়িয়া গেছে, ইতা তোরে কে গিয়া কইছে রে? খালি তাই বাপর বাড়ি থাকে। আমার বউ তো আমার লগেউ আছে। হাছা নি? হয়। হাছাখান কও না কেনে? হাছাখান কইলে দুষ নি? তুমার খাইছলতর কারণে যে আমি হরিয়া আছি। এ, পাকনা ঝুনঝুনা বুড়া খালি মিছা মাতে, উঙ্গা টাউট কুনানর হে, মরবো কি বাঁচবো ইতাত নাই। ও তালই সাব, এক কাম করইন যান, বুঝছইন নি? আপনার দামানরে আর ফুড়িরে আপনার বাড়ি রাখি দেউক্কা। আচ্ছা, অইছে তে, মুখখান বন্ধ করো। আইছি তো বিষয়টা সমাধান করার লাগি নানি, বিষয়টা সমাধান করার চেষ্টা করি। ও তালই সাব, আমি কইতাম চাইরাম কিতা, চাচা যেহেতু আইছইন অনুতপ্ত অইয়া, ই বিষয়টারে যেছা লাখান সমাধান করার চেষ্টা করউক্কা। হুদাখানোখা মাতিয়া তো মাত বাড়াইয়া লাভ নাই। ঠিক আছে মেম্বার, যেখান কইছো, বালা কথা কইছো। বিয়াই, আপনে কিতা আপনার আগের অভ্যাস ইতা সবতা বাদ দিতা পারবা নি? যুদি বাদ দিতা পারইন, আলহামদুলিল্লাহ, যুদি না পারইন তো আমার ফুড়ি আমার বাড়িত থাকবো। বিয়াই, আপনে যে কি জাতর মাত মাতইন, আপনে কুনু চিন্তাও করবা না। এখন আমি আছি, আপনার ফুড়ির দায়িত্ব অইলো আমার উপরে, আমি খিয়াল রাখমু। দেখি তাইন কিতা করইন। আম্মা, কইতে চাইরাম, ইখানো দোষ আমারও আছে। আব্বায় যুদি আমারে যেখান কইছইন আমি অখান লগে লগে করি লইতাম, তে তো আব্বায় আর আমার লগে ইলান ব্যবহার করলা না অনে। না, না রে পুত, ইখানো তুমার কিওর দোষ বেটি? দোষ তো আমি এনা করছি গো মাই, আমি দোষী, আমি মাফ চাইমুনে। আমারে তুমরা সবে মিলিয়া মাফ করি দিও, কারণ তুমি চা দিলে কই আমি চিনি অইছে না, মিঠা লাগছে না। তরকারি রাঞ্জা দিলে আমি কই লবণ অইছে না বেটি, কি জাত তরকারি রানলা। ভাত রাঞ্জা দিলে আটাইয়া কই হুতি চাউলা রইছে। কারণ গো মাই, ইতা আমার পূর্বর অভ্যাস। আমি যুদি আইজ অতা তুকাইতাম না নাই, তে ই ঝামেলা বেজাল সৃষ্টি অয় না গো মাই। আমি অতা তুকাইছি গতিকে তো সাংসারিক ঝামেলা লাগিয়া আইজ তুমি এখানো আইছো, আমার বউ এখানো আইছে। আমি দোষী গো মাই, আমারে তুমরা মাফ করি দেও। ও বুড়া, বুড়া, ও দেখো তাখানি তা কইছো, অখন ইতা মাথাত থাকে যান, বুঝছো নি? যেলা নিরায় ফুয়ার বউরে, ও ওলা রাখিও, বুঝছো নি? ঘরর মুরব্বি, ঘরর খুঁটি যুদি ঠিক থাকে না, ই সংসার টিকবো নি, হে? আর আরেকখান কথা, আমার লাগি এগু কইনা দেখা দাও, আমি বিয়া করতাম। এই বেটা, দেখো চাই আমরা, ছাগলে কি না কয় আর ছাগলে কি না খায়, এক মাতুর উপরে আরক মাত তুলি দিছে। দেখো চাই আমরা। ও চাচা, মুখখান বন্ধ করো। ও তালই সাব, আমি কইতাম চাইরাম কিতা, আপনার মনো কিতা আর কুনু কষ্ট রইছে নি? যুদি কষ্ট না থাকিয়া থাকে, তে আমরারে হুন রে বাবা, আমি কই, মেম্বাররে আমি কই। জি, কউক। আমার একটু দুঃখ আছিল যে আমি বারবার গিয়া আমার ফুড়ির বাড়িত কেনে আমি বিচার করতাম। আমার বিয়াইয়ে যখন তান ভুল তাইন স্বীকার করিলিছইন এবং কইরা তাইন ভুল করছইন, ইনো আমার আর কিচ্ছু রইছে না। অখান তো খালি যুদি আমার ফুড়িরে তান ফুড়ির লাখান দেখিলাই, আর আমার কুনু দুঃখ নাই। বিয়াই, আপনার সবর সামনে কইরাম, আসলে আসামিয়ে যুদি নানি দুষ করিয়া হে তার দুষ স্বীকার করিলায়, আর সাজা নাই, মহাজনে মাফ। এর বাদেও আমি তুমার তানর গেছে মাফ চাইরাম, আমার ভুল ত্রুটির কারণে। তবে জানিয়া রাখবা, এই! এই, ও ভাই, দেখো, ও ভাই। দেখো, এ রে, এ রে, এ রে, ওরা থাক রে, তোর আল্লাহ দোয়াই দিরাম, ইজ্জত খানা মারিস না, পরিবেশটা সুন্দর অইছে। তবে আইজ আমি কথা দিরাম, আইজ থাকি আমার ফুয়ার বউর উপরে আমি বিচার ডাকতাম নায়, আর আপনারে কইতাম নায় গিয়া বিচার করউক্কা।